హాయ్ ఫ్రెండ్స్, ఈరోజు ఒక ఇంపార్టెంట్ విషయం గురించి మాట్లాడుకుందాము. రెఫ్రిజిరేటర్స్ గురించి, ఫ్రిడ్జ్ల గురించి. ఇప్పటి రోజుల్లో రెఫ్రిజిరేటర్ లేని వాళ్ళు ఉండరు. ప్రతి ఒక్కళ్ళ ఇంట్లో ఫ్రిడ్జ్ అనేది ఉంటుంది. అది చిన్నది కానివ్వండి, పెద్దది కానివ్వండి, డబుల్ డోర్ కానివ్వండి, ఏదైనా కానివ్వండి, రకరకాలు ఉన్నాయి కదా. సో స్మార్ట్ ఫ్రిడ్జ్లు ఉన్నాయి, చాలా వచ్చున్నాయి. ఏదైనా కానివ్వండి, మనం ఎలా అలవాటు పడిపోయాము అంటే ఫ్రిడ్జ్ లేకపోతే మనకు అసలు తోచదు, అంతే కదమ్మా. యాక్చువల్గా నేను ఫిఫ్త్ క్లాస్ కూడా కాదమ్మా, నాకు 8-9 ఇయర్స్ ఉన్నప్పుడు ఫస్ట్ ఫ్రిడ్జ్ చూసాను నేను. 8 ఇయర్సే, కడపలో ఉన్నాము అప్పుడు. ఒక ఆంటీ వాళ్ళ ఇంటికి వెళ్తే అప్పటి వరకు మా ఇంట్లో ఫ్రిడ్జ్ లేదు. అంటే 8 ఇయర్స్ అంటే 73. సో వాళ్ళ ఇంట్లో చేసి వాళ్ళు చిన్న ఐస్ క్రీమ్ అనరు, స్టిక్తో ఐస్లు చేస్తారు చూడండి, అలా పెట్టారు. పాల ఐస్ అని దొరికేదన్నమాట అలాంటిది. మాకు అది అద్భుతంగా అనిపించింది, నేను మా పెద్ద తమ్ముడు అనమాట. సో ఫస్ట్ టైం ఆ ఫ్రిడ్జ్ని చూడడము, టచ్ చేయడము, అది మాకు నిజంగానే అదొక అద్భుతం. అప్పుడు ఫ్రిడ్జ్ ఉండడం అంటే ఒక లగ్జరీ. సో ఇంటికి వచ్చిన తర్వాత అంటే ఎప్పుడు అడగాం కదా, నాన్నతో అన్నాను అనమాట, నాన్న మనకు ఫ్రిడ్జ్ ఉంటే బాగుంటుంది, వాళ్ళ ఇంట్లో భలే ఉందని ముచ్చటగా చెప్పు. అంటే అది అడగాలంటే కూడా భయం యాక్చువల్గా. సో తర్వాత సంగం అని వెళ్ళాము, ఆ తర్వాత నెల్లూరు వెళ్ళిన తర్వాత వెంటనే కొనేశారు. అంటే 74లో కొనేశారు, 74 ఎండింగ్ అంతా కొనేశారనమాట. సో కొంచెం పెద్ద ఫ్రిడ్జ్ కొన్నారు. అది ఎంత ముచ్చటగా, ఎంత అపురూపంగా చూసుకునే వాళ్ళము. అప్పుడు ఐస్ క్యూబ్స్ ఉండడం అంటే అది మాకేదో అది ఒక పెద్ద విచిత్రం అనమాట అసలు. సో ఇట్లా ఫ్రిడ్జ్తో అంత ముచ్చట అనిపించేది, చల్లటి నీళ్లు తాగడము. సో తర్వాత చాలా రకాల ఫ్రిడ్జ్లు కొన్నాము కదా, డీఫ్రాస్టర్ అనేసి, అవనేసి, ఇవనేసి. ఇప్పుడు అసలు స్పెషలే కాదు అది. పుట్టిన ప్రతి పిల్లలు చూస్తున్నారు ఫ్రిడ్జ్ అంటే ఏంటో, అందరికీ తెలుసు. కానీ మనం గమనించుకుంటే ఫ్రిడ్జ్లో పెట్టిన కూరలు తినటం కూడా మనకు అలవాటు అయిపోయింది. కానీ మేము కొత్తల్లో కొన్నప్పుడు అసలు అదేంటంటే వాటర్కే పరిమితం, వాటర్ మాత్రమే తాగేవాళ్ళం. ఫ్రిడ్జ్లో అంటే ఈరోజు చేసినవి ఫ్రిడ్జ్లో పెట్టి రేపు తినడం అనే కాన్సెప్టే లేదు అసలు. అప్పుడు ఫ్రిడ్జ్ అనేది వాటర్కి, ఎప్పుడైనా పిల్లలు ఉంటే ముచ్చటగా ఐస్లు మా అమ్మ బాగా చక్కగా నేర్చుకొని మాకు చేసి పెట్టేదన్నమాట. ఐస్ క్రీమ్ లాంటివి బయట కొనకుండా, అప్పుడు బయట కూడా తక్కువ దొరికేది. పుల్ల ఐస్లు అని చెప్పేసి స్టిక్ ఐస్లు, వాటరీగా ఉండేవి, దానికి సేమియా ఐస్ అట్లాంటివి దొరికేవన్నమాట. అవన్నీ మా అమ్మ మాకు చేసి పెట్టేది. కానీ రాను రాను ఎలా అలవాటు అయిపోయామ్మా మనం, ఇంత మిగిలిన ఫ్రిడ్జ్లో పెట్టేస్తాం. సో సాటర్డే సండే వెళ్ళేసి మార్కెట్కి వెళ్ళేసి వారం 10 రోజులకు సరిపడేమైనా వెజిటబుల్స్ తెచ్చేసి ఫ్రిడ్జ్లో పడేస్తాం. ఫ్రూట్స్ కూడా అంతే, ఫ్రూట్స్ కూడా తీసుకొచ్చి ఫ్రిడ్జ్లో పడేస్తాం. ఇక వండినవి అయితే చెప్పని అవసరమే లేదు. ఈరోజు వండినవి పెట్టాము అంటే 3 రోజుల తర్వాత కూడా తీసుకొని తింటాం. కొంతమంది పిల్లలైతే, అంటే ఇప్పటివరకు అమెరికా అని అనుకునేవాళ్ళం, కానీ మన పిల్లలు కూడా స్టార్ట్ చేశారు. సాటర్డే సండే కర్రీస్ చేసుకొని దాన్ని వరుసగా 4 రోజులు తింటాం. సో ఇది మంచిదా చెడ్డదా, ఇది చాలామందికి డౌట్. ఒక్కసారి ఆలోచించండి, ఫ్రిడ్జ్ రాకముందు మనందరం చాలా హెల్తీగా ఉండేవాళ్ళం. అంటే దీనికి చాలా కారణాలు ఉన్నాయి. ఫ్రిడ్జ్లో పెడితేనే మన ఆరోగ్యం పాడైపోతుందా అని కాదు, దానికి చాలా ఫ్యాక్టర్స్ ఇన్వాల్వ్ అయి ఉన్నాయి. కానీ వన్ ఆఫ్ ద ఫ్యాక్టర్ ఫ్రిడ్జ్ కూడా మన హెల్త్ పాడవడానికి. ఎలా అంటారేమో, ఫస్ట్ వాటర్ నుంచే తీసుకుందాము. సమ్మర్ వచ్చింది అంటే మనం అందరం బయట నుంచి రాగానే చల్లటి నీళ్ళు తాగితే హ్యాపీగా ఉంటుంది మనకు అసలు కదా. కానీ మీకు తెలుసా, అలాంటి వాటర్ తాగితే మన బాడీ అబ్జార్బ్ చేసుకోలేదు దాన్ని, చాలా స్ట్రెస్ ఫీల్ అవుతుందా. అంటే ఏదో కొంచెం చల్లగా ఉంటే పర్వాలేదు, కానీ మనకు దాంతో తృప్తి రాదు. చాలా చల్లగా తాగుతాం మనము, అది చాలా తప్పుమ్మా. ఇంకా కొంతమంది అయితే ఐస్ క్యూబ్స్ వేసుకొని మరీ తాగుతూ ఉంటారు. మనకు ఫ్రిడ్జ్ వచ్చిన తర్వాతనే సాఫ్ట్ డ్రింక్స్ మనం ఫ్రిడ్జ్లో పెట్టుకొని లీటర్లు తాగడం మొదలుపెట్టాము. కొంతమంది పుణ్యమాని, ముఖ్యంగా రాజుగారి పుణ్యమాని, మంతెన సత్యనారాయణ రాజుగారి పుణ్యమానేసి మనకు అలవాటు తగ్గిపోయింది అనుకోండి, అది వేరే విషయం. ఇలా కొంతమంది వచ్చారు, చెడు అని చెప్పారు, కొద్దిగా మానేశాము. కానీ ఇప్పటికి కూడా చాలామంది ఫ్రిడ్జ్లో పెట్టుకొని మంచినీళ్ళు తాగుతారు, జ్యూసులు తాగుతారు, సాఫ్ట్ డ్రింక్స్ తాగుతారు. సరే సాఫ్ట్ డ్రింక్స్ వదిలేద్దాము, మళ్ళీ వస్తాను దాని టాపిక్కి. జ్యూసెస్
ఎందుకమ్మా చల్లగా తాగాలి జ్యూస్లు? రూమ్ టెంపరేచర్లో ఎందుకు తాగకూడదు? ఇంకా అంటే చల్లగా కావాలనుకుంటే ఐస్ క్యూబ్స్ వేసుకొని అప్పటికప్పుడు ఒక 3-4 మినిట్స్లో తాగడం బెటర్. కానీ మీరు బాగుంటుందని చెప్పేసి ఉదయం జ్యూస్ తీసేసి మధ్యాహ్నం వరకు పెట్టుకొని, లేదా పిల్లలు వచ్చే ముందు జ్యూస్ తీసేసి దాన్ని 2 గంటల ముందు ఫ్రిడ్జ్లో పెట్టి చల్లగా ఇద్దామని సాయంత్రం అలాగా చేశారు అంటే మీ పిల్లలకు మీరు షుగర్ వాటర్ ఇస్తున్నట్టు. అది మీకు ఎంతమందికి తెలుసో తెలీదో నాకు తెలీదు. ముఖ్యంగా ఫ్రూట్స్ మనం విటమిన్ సికి తింటామా, తెలుసా మీకు అది? ఫ్రూట్స్లో చాలా వాటిల్లో విటమిన్ సి చాలా ఎక్కువ ఉంటుంది. సో ఫ్రెష్ ఫ్రూట్స్ ఎవరమైతే తింటామో వాళ్ళకి విటమిన్ సి బాగా వస్తుంది. మీకు తెలుసు కదా విటమిన్ సి దేనికో, మనకు రెసిస్టెన్స్ కావాలన్నా, మన స్కిన్ బాగుండాలన్నా, హెయిర్ బాగుండాలన్నా, మనకు జబ్బులు రాకుండా ఉండాలన్నా విటమిన్ సి చాలా అవసరం. అలాంటిది మీరు ఫ్రిడ్జ్లో కానీ పెట్టారు అంటే 50-70% డెస్ట్రాయ్ అయిపోద్దిమ్మా. వేస్ట్. మీరు జ్యూస్ తీసి మీరు షుగర్ వాటర్ తాగుతున్నారు. ఇకపోతే సంతోషించాల్సిన విషయం ఏంటి అంటే విటమిన్ ఏ ఎక్కడికి పోదు, అలానే బి కాంప్లెక్స్ కూడా అంత డెస్ట్రాయ్ అవ్వవు, కానీ అవి కూడా 20-30% వెళ్ళిపోతాయి. కానీ ఉంటాయి, కొద్దిగా ఉంటాయి. దాని గురించి నష్టపడాల్సిన, బి కాంప్లెక్స్ అంటే తెలుసు కదా, చాలా ఉన్నాయి. థైమిన్, నయాసిన్, రైబోఫ్లేవిన్, ఇలా బయోటిన్ ఇలాంటివన్నీ అన్నమాట, B12 ఇలాంటివన్నీ. సో అవి అంతగా డెస్ట్రాయ్ అవ్వవు. విటమిన్ సి మాత్రం మ్యాక్సిమం డెస్ట్రాయ్ అవుతుందా. కాబట్టి మీరు ఆలోచించండి, అప్పటికప్పుడు చేసిన జ్యూస్ తాగడం బెటరా, మీకు చల్లగా కావాలంటే ఐస్ క్యూబ్స్ వేసుకొని తాగండి, అంతేకాని ఫ్రిడ్జ్లో పెట్టి మాత్రం తాకండి. ఏదైనా అంతే అమ్మా, మీరు కొబ్బరి నీళ్ళు అలా తాగితే కూడా అంతే, విటమిన్స్ డెస్ట్రాయ్ అయిపోతాయి కొన్ని. లక్కీగా మినరల్స్ డెస్ట్రాయ్ అవ్వవు. ఇకపోతే అనుకున్నాం కదా సాఫ్ట్ డ్రింక్స్ అని, సాఫ్ట్ డ్రింక్స్ తాగడమే పెద్ద దరిద్రం. ఎప్పుడో ఏమో వన్స్ ఇన్ ఏ వైల్, వారానికి ఒకసారి 2 సార్లు తాగారంటే ఓకే, కానీ రోజు ఫ్రిడ్జ్లో పెట్టుకొని తాగారు అంటే మీ పొట్ట చాలా పాడవుతుంది. ఓకేనమ్మా. ఇకపోతే ఫ్రూట్స్ అండ్ వెజిటబుల్స్, ఇది చాలా కాంట్రవర్షియల్ టాపిక్. యాక్చువల్గా ఫ్రిడ్జ్లో ఎందుకు పెడతాము? మనకు బ్యాక్టీరియల్ గ్రోత్ ఉండకూడదని పెడతాం కదా. నిజమే, 3-4 రోజులు బ్యాక్టీరియల్ గ్రోత్ ఉండదు, కానీ తర్వాత స్టార్ట్ అవుతుంది మా ఫ్రిడ్జ్లో కూడా. కానీ మీరు కట్ చేసి ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే మీకు న్యూట్రియంట్స్ చాలా తగ్గిపోతాయి, అన్ని న్యూట్రియంట్స్. కట్ చేయకుండా హోల్ వెజిటబుల్స్ అలానే పెట్టుకున్నారంటే కొంతవరకు బెటరు, అలానే ఫ్రూట్స్ కూడా అలానే పెట్టుకున్నారంటే బెటరు. ఇకపోతే వండిన ఆహార పదార్థాలు, సో చాలామంది అంటూ ఉంటారు ఫ్రిడ్జ్లో పెట్టుకుంటే పెద్ద ఏమి డిఫరెన్స్ ఉండదు, మళ్ళీ వేడి చేసుకొని తినొచ్చు కదా అని. నేను కూడా ఒక్క ఐటెం తింటాను, మా చేపల పులుసు నాకు ఇష్టం నెక్స్ట్ డేకి. సో అది ఎప్పుడో ఏమమ్మా, నేను నెలకు ఒకసారి తింటాను అలా. కానీ ఏ ఆహార పదార్థమైనా మీరు ఫ్రిడ్జ్లో పెట్టారు అంటే వండిన తర్వాత దాంట్లో న్యూట్రియంట్స్ చాలా డెస్ట్రాయ్ అయిపోతాయి. మ్యాక్సిమం మన శరీరం దాన్ని బాగా అబ్జార్బ్ చేసుకోదు. కాబట్టి వీలైనంత వరకు ఆ రోజుకి అప్పటికప్పుడు ఉండేట్టుగా చేసుకోండి, లేదా నెక్స్ట్ డేకి తినేయండి. నిన్ననే తిన్నాం కదా, 3 రోజుల తర్వాత తిన్నాము, ఈ ఫ్రిడ్జ్లో పెట్టిందని మాత్రం అనుకోకండి. మీకు తెలియకుండా బ్యాక్టీరియల్ గ్రోత్ ఉంటుంది. ఒక్కోసారి ఫుడ్ పాయిజనింగ్ అయ్యే ప్రమాదం కూడా ఉంటుంది. ముఖ్యంగా చిన్న పిల్లలకు అస్సలు పెట్టకండి ఫ్రిడ్జ్లో ఫుడ్ని. ఇప్పటి మదర్స్కి ఏంటి అంటే జాబ్ చేస్తూ కొంతమందికి పాపం తీరికుండదు, అలాంటి వాళ్ళు ఫ్రిడ్జ్లో పెట్టేసి వాళ్ళకు కూడా అదే పెట్టేస్తూ ఉంటారు. చాలా తప్పుమ్మా. మీరు ఒక కూర చేసినా పిల్లలకు ఫ్రెష్గా అదే పెట్టండి, ఫ్రిడ్జ్లో మాత్రం పెట్టకండి. చాలా చాలా డేంజర్. ఫుడ్ పాయిజనింగ్కి, స్టమక్ పెయిన్కి ముఖ్య కారణం ఇది. ఇంకొకటి, చాలామంది చెప్తూ ఉంటారు అప్పుడప్పుడు వచ్చి, మ్యామ్ మా పిల్లలు ఎప్పుడు స్టమక్ పెయిన్ అంటూ ఉంటారు, అసలు వచ్చి మంచినీళ్ళు తాగుతారు స్టమక్ పెయిన్ అంటూ ఉంటారు అని. బయట నుంచి వచ్చిన వెంటనే చల్లటి నీళ్ళు ఎవరైతే తాగుతారో వాళ్ళకి పొట్టలో నొప్పి వస్తుందమ్మా. చిన్నపిల్లల పొట్ట అంతగా డెవలప్ అయి ఉండదు, సో వాళ్ళకి గట్ ప్రాబ్లమ్స్ అంటారు చాలా వస్తాయి. దయచేసి ఇవ్వకండి, చాలా కూల్గా ఉండే వాటర్ని పిల్లలకి ఇవ్వకండి. కొంతమంది పిల్లలు ఐస్ క్యూబ్స్ వేసుకొని ఇంత ఐస్ క్యూబ్స్ వేసుకొని తాగుతూ ఉంటారు, చాలా తప్పుమ్మా. ఫ్రిడ్జ్ మన ఇంట్లో ఉంచుకోవచ్చు ఏదైనా అత్యవసరానికి, పాలు ఇప్పుడు విరిగిపోతాయని చెప్పేసి పెరుగు పుల్లగా అవ్వకుండా. అది కూడా పెరుగు విషయానికి వస్తే మీరు తినే ముందు పెరుగుని 1 గంట ముందైనా తీసుకుపెట్టుకోవాలమ్మా. పెరుగు అనేది ప్రోబయాటిక్ కదా, ఈస్ట్ ఉంటుంది, లాక్టోబాసిలస్ ఉంటుంది. ఇలాంటివన్నీ మీరు ఇమీడియట్గా తీసి వెంటనే తిన్నారు అంటే మీకు ఉండదు, మా ప్రాపర్టీస్ ఏం పెరుగులో ఉండవు, మీకు వేస్ట్ మీరు తింటాం. కాబట్టి సాధ్యమైనంత వరకు ఫ్రిడ్జ్లో పెట్టకుండానే తినండి. ఒకవేళ ఫ్రిడ్జ్లో పెట్టాల్సి వచ్చింది అంటే
ఒక గంటన్నర ముందు తీసి రూమ్ టెంపరేచర్కి రావాలి. అది వచ్చిన తర్వాతే తినండి. అలానే మజ్జిగ కూడా జలుబు చేస్తుంది అంటూ ఉంటారు. ఫ్రిడ్జ్లో పెట్టిన మజ్జిగ పెరుగు తింటే జలుబు చేస్తుందా? మీరు బయట పెట్టినవి తింటే జలుబు చేయదు. ట్రై చేయండి. కానీ పెరుగు మజ్జిగ అనేవి మన శరీరానికి చాలా మంచిది. దయచేసి ఫ్రిడ్జ్లో పెట్టి మాత్రం తినకండి. ఓకేనమ్మా? ఇలా ఫ్రిడ్జ్ మనము అవసరమైనంత వరకే వాడాలిమ్మా. ఉంది కదా అని అన్నీ దోపేసి ప్రతి ఒక్కటి ఫ్రిడ్జ్లో నుంచి తీసి తినకూడదు. ఇది చాలా తప్పు. ప్లస్ రీహీట్ చేయడము, ఇప్పటికిప్పుడు తీసి వెంటనే వేడి చేసి తినకూడదమ్మా. ముఖ్యంగా నాన్ వెజ్ అస్సలు చాలా ప్రమాదం. మీకు స్టమక్ అప్సెట్ చాలా ఎక్కువ అవుతుంది. సో దీని గురించి ఇంకో వీడియోలో మళ్ళీ చాలా క్లారిటీతో మాట్లాడతాను, క్లియర్గా మాట్లాడతాను. చాలా టైం అయిపోయింది అనుకుంటాను. ఎప్పుడైనా ఫ్రిడ్జ్ అనేది మనకు కొంచెం అవసరం, కానీ ప్రతిదానికి దాని మీద మాత్రం డిపెండ్ అవ్వకండి. ఒక 10 గిన్నెలు పెట్టేసి ఈరోజు 2 గిన్నెలు తీసుకొని తిన్నాము, రేపు 2 గిన్నెలు తీసుకొని తిన్నాము, ఇలా ఆలోచించకండి. ఒక్క కూర చేసుకున్నా ఫ్రెష్గా చేసుకోండి. అప్పటికప్పుడు చేసుకొని తిన్నారు అంటే మనం చాలా హెల్తీగా ఉంటాము, మన ఫ్యామిలీ మెంబర్స్ అందరూ హెల్తీగా ఉంటారు. ఓకేనమ్మా? ఇంకో వీడియోలో మళ్ళీ కలుస్తాను. బాయ్.